ఇట్లానా ఇట్లా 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 బతకాలనేది ఇట్లా ఉండాలనేది మీకు అంటే ఊర్లో పుట్టినందుకు ఈ ఆలోచన లేకపోతే కనుక జనరల్గా ఏసీలో ఉండాలి సిటీలో పది మందికి అందుబాటులో ఉండాలి మనం ముచ్చట్లే కాదు వాస్తవంగా ఎంత ఊర్లో ప్రతి ఒక్కరి బతికిట్టే ఉంటుంది మనమే కాదు ప్రకృతితోనే సహజీవనం ఉంటుంది సహజీవనం ఎప్పుడైతే ఆధునికత ఊరిలో ఆధిపత్యం లేని వాళ్ళు శ్రమ చేసేవాళ్ళు కష్టం చేసేవాళ్ళు భూమిని నమ్ముకుని ఉన్నందు వాళ్ళు ఇంటికి వస్తే కాళ్ళు ఇడుచుకుంటూ వస్తారు పొలానికి పోతే వేగంతోనే పోతారు పొలానికి పోయేవాడు వేగంతోనే పోతారు రైతు వచ్చేవాడు కాళ్ళు ఎందుకంటే ఊర్లోకి వస్తే ఊరితోనే మాట్లాడడం ఇప్పుడే కదా ఆ రోజుల్లో కూడా ఇవ్వంతోనే ఎందుకు అందుకే పొసల కాపరులు నెక్కడి కమ్యూనిటీస్ వాళ్ళ గొర్రెల కాపరులు వాళ్ళు పొలం కొనప్పుడు చాలా సంతోషంగా అవుతారు ఊరికి వస్తే తెలియనట్టు ఉంటారు ఎందుకు ఎందుకంటే మానవ మనస్తత్వం మైకేవేలు చెప్పినా వాడు కవిటి చాణిక్యుడు చెప్పినా ఎవడి కవిటీలుడు చెప్పినా మానవ మనస్తత్వంలో ఒక పార్శ్వం అద్భుతమైన పార్శ్వం ఉంటుంది ఒక పార్శ్వం రెండు విరుద్ధ అంశాలే ఉంటాయి ప్రతి మనస్తత్వంలో కూడా కనుక ఆ సహజత్వం ఉన్న వాళ్ళంటే ఈ అసహజమైన వాటికి భిన్నంగా అడవిలో ఇక మన భారతదేశంలో అయితే ఈ కులం ఈ పెత్తనాలు ఇవన్నీ ఎందుకు ఎవడే ఉన్నాడు అడవి పోతే అడవి క్యాస్ట్ చూపు డిస్క్రిమినేషన్ ఉండదు ఎవరి మీద వివక్షత ఉండదు ఆయన ఎన్ని డివిడ్తో ఊడ్స్ లైఫ్ ఇన్ ద ఊడ్స్ అని రాసినాడు లైఫ్ మనం అట్లా ఊడ్స్ అని ఆ తెలుగు అవన్నీ తెలిసి కాదు ఊళ్ళలో ఉన్న వాళ్ళకి అది ఇష్టం ఊళ్ళో అది బతకడం చిన్నప్పటి నుంచి ఇంకా సులభంగా చెప్పాలంటే చిన్నప్పటి నుంచి మనం ఏ జీవితం మా చిన్నప్పుడు మా పొలంలో మోతుకుంటే అనేది వస్తుంటుంది ఉన్నే అది నల్లరంగా ఒకటి ఆరే చెట్టు ఉండే ఆరే చెట్టు ఆరేమంట దాన్ని పక్కన కూర్చుంటుంది లక్ష్మమ్మ చెట్టు కాడ మంగ చెట్టు కింద కూర్చుంటుంది చిన్నప్పటి నుంచి అది ఈ చెట్ల మీద ఒక పాట ఉంటుంది అది మంచి సాహిత్యం అది నేను దాని తర్వాత ఇంకో క్వశ్చన్ కూడా అడతాను అది అది తెలుగు సాహిత్యంలోకి ఒక మంగ చెట్టు ఒక మోతుక చెట్టు ఒక కంప చెట్టు తుమ్మ చెట్టు సాహిత్యంలోకి అంటే నేను చదువుకున్నది కొంత నాకు ఎక్కడ ఎదురుగాలే ఇవి ఇవి మీరు తీసుకొచ్చింది అది ఈ చెట్ల మీద రాసిన ఒక పాట ఉంది అది నాకు అన్ని చెట్లు అడవి అడవి మీదనే అసలు ఒక పాట ఉంటుంది ఏదేదే అందాల తను వెళ్ళవంపుకున్న అడవి అలరించి తలపించే నాకు పచ్చని కడలి నిడివన్నదే లేని నీలి గగనము కింద పారుటాకుల వలువ పంచుతున్నది సెలవ పారుటాకుల వలువ పంచుతున్నది సెలవ కావిరంగుతోని కనిపించకుండలు కావిరంగుతోని కనిపించకుండలు పైన ఓయే దూది పడవలకు విడుదులు గిరిమంద పొదుగులో జారెసెల ఏరులు గిరిమంద పొదుగులో జారెసెల ఏరులు శిలల నునుపు గదులిసే అలల ములి మొనలు శిలల నునుపు గదులిసే అలల ములి మొనలు ఎత్తు పచ్చని గడ్డి ఎదురు బరిగే పుట్టి చంది గంధపు దట్టి జిగురు తవిసి పట్టి ఆదివాసుల మట్టి అడివి సిరులా బుట్టి జీలకల్లు లొట్టి ఇప్ప పూలా బట్టి జీలకల్లు లొట్టి ఇప్ప పూలా తావులో పుట్టలు తలపైన పిట్టలు కొట్ట కొన కొమ్మలో బెట్టుడు తగంతులు పాము పడగా మెడకు పటుగార ముంగీసం పాము పడగా మెడకు పటుగార ముంగీస చిరుతనాలు కజీరె బల్యము ముల్లేదు చిరుతనాలు కజీరె బల్యము ముల్లేదు పులిని గుమ్మేదమ్ము పులినే గుమ్మేదమ్ము కొండ గొర్రా కొమ్ము పులిని గుమ్మేదమ్ము కొండ గొర్రే కొమ్ము పులిని గుమ్మేదమ్ము కొండ గొర్రే కొమ్ము సాధు జీవుల వల్లు సాగేవాడి విల్లు సాధు జీవుల వల్లు సాగేవాడి ఇట్లా మొత్తం అంటది కాదు అలా వల్లంకి తలం పుస్తకమే ఇది దీని టైటిల్ దీని ఈ గేమ్తోనే దీర్ఘ గేమ్ అది